హాయ్ ఫ్రెండ్స్, వెల్కమ్ బ్యాక్ టు మై ఛానల్. ఇవాల్టి మన రెసిపీ వచ్చేసి ఎగ్ ఫ్రై అండి. ఎంతో టేస్టీగా, ఫాస్ట్గా, సూపర్ టేస్టీగా ప్రిపేర్ చేసుకోవచ్చు. చాలా సింపుల్ ప్రాసెస్ అండి. ఎగ్ ఫ్రై అంటే ఏదో పెద్ద ప్రాసెస్ అనేం లేదు. చాలా సింపుల్గా ఈజీ మెథడ్లో ప్రిపేర్ చేసుకోవచ్చు. మీరు కూడా ఒకసారి తప్పకుండా ట్రై చేయండి. ఇప్పుడు ఈ ఎగ్ ఫ్రై ఎలా చేసుకోవాలో చూసేద్దాం. ముందుగా ఒక ప్యాన్ పెట్టుకుని ప్యాన్ బాగా హీట్ అయిన తర్వాత ఒక 4 టేబుల్ స్పూన్ ఆయిల్ వేసుకోవాలి. ఆయిల్ బాగా హీట్ అయిన తర్వాత 1 కప్ ఆనియన్స్ వేసుకోవాలి. 1 కప్ ఆనియన్స్ అంటే అప్రాక్సిమేట్లీ 4 ఆనియన్స్ మీడియం సైజ్వి. ఒక 6 చిల్లీస్ని ఇలా సన్నగా కట్ చేసి ఒక 2 మినిట్స్ బాగా ఫ్రై చేసుకోవాలి. ఇప్పుడు ఆనియన్స్ తొందరగా ఫ్రై అవ్వడానికి టేస్ట్కి సరిపడా సాల్ట్, కరివేపాకు రెమ్మలు 2 వేసుకోవాలి. ఇలా మొత్తం మిక్స్ అయ్యేలా బాగా కలుపుకోవాలి. ఇప్పుడు ఇందులోకి చిటికెడు పసుపు వేసి మొత్తం బాగా మిక్స్ అయ్యేలా మిక్స్ చేసుకోవాలి. ఇప్పుడు 1 టేబుల్ స్పూన్ కారం యాడ్ చేసుకోవాలి. ఇలా మొత్తం బాగా కలిసేలా మిక్స్ చేసుకోవాలి. ఇలా బాగా ఫ్రై అయిన తర్వాత నేను ఇక్కడ 6 ఎగ్స్ తీసుకుంటున్నాను. ఇలా పగలగొట్టి వేసుకోవాలి. మీరు గనక ఎగ్స్ ఎక్కువ తీసుకుంటే మీరు ఆనియన్ క్వాంటిటీ కూడా ఎక్కువ తీసుకోవాలి. నేనైతే ఇక్కడ 6 ఎగ్స్కి 4 మీడియం సైజ్ ఆనియన్స్ తీసుకున్నా. ఇలా మొత్తం వేసుకున్న తర్వాత స్లోగా ఇలా మొత్తం బాగా కలిసేలా మిక్స్ చేసుకోవాలి. ప్యాన్ మీడియం టు లో ఫ్లేమ్లో అడ్జస్ట్ చేసుకుంటూ మొత్తం బాగా కలిసేలా ఇలా మిక్స్ చేసుకోవాలి. ఒక 5 మినిట్స్ పాటు ఇలా మిక్స్ చేసుకుంటూనే ఉండాలి. ఇలా మొత్తం బాగా ఫ్రై అయిన తర్వాత ఇప్పుడు లాస్ట్గా కొత్తిమీర వేసుకొని బాగా మిక్స్ చేసుకుందాం. అంతే అండి, మన ఎగ్ ఫ్రై రెడీ అయిపోయింది. ఈ ఎగ్ ఫ్రై రోటీస్లో కానీ, చపాతీస్లో కానీ, లేదా రైస్లో కూడా చాలా అంటే చాలా బాగుంటుందండి. మీరు కూడా ఒకసారి తప్పకుండా ట్రై చేయండి. ట్రై చేసి మీకు ఎలా వచ్చిందో నాకు కామెంట్ ద్వారా ఫీడ్బ్యాక్ చేయండి. చూసారు కదండి, ఇంతే, చాలా టేస్టీగా క్విక్గా అయిపోయే రెసిపీ అండి ఇది. ఓకే ఫ్రెండ్స్, మీకు కనుక మా వీడియో నచ్చినట్లయితే లైక్, షేర్ అండ్ మీరు కనుక నా ఛానల్ని ఫస్ట్ టైం చూస్తున్నట్లయితే సబ్స్క్రైబ్ చేసుకోవడం మాత్రం మర్చిపోకండి. పక్కనున్న బెల్ ఐకాన్ని కూడా యాక్టివేట్ చేసుకోండి. ఎప్పటికప్పుడు మా వీడియోస్ నోటిఫికేషన్ వస్తూనే ఉంటాయి. థ్యాంక్స్ ఫర్ వాచింగ్.